มื้อนี้ฝนก็ได้ตกตั้งแต่เช้าๆ เท่าปานนี้จนว่าเที่ยงว่าบ่ายก็ยังบ่ทันได้เซาจักเทื่อ ถ้าเว้าไปแล้วก็จักผู้ใดสิมาเฮ็ดผมเนาะจ้า บรรยากาศจั่งซี้เป็นตาลูกค้านอนเว็นอยู่บ้านพู้นแหล้ว ถึงแม่นว่าลูกค้าสิขี้คร้าน ช่างก็ขี้คร้านบ่ได้เด้จ้า ฝนตกแดดออกน้ำท่วม ช่างก็ต้องเปิดให้ได้ทุกมื้อ เพราะว่าแต่ละมื้อนี่เฮาก็บ่สามารถคาดเดาลูกค้าได้ว่ามื้อนี้สิมาหรือบ่มา เป็นไปได้เฮาต้องเปิดให้ได้ทุกมื้อ นอกเสียจากว่าเฮานี่มีธุระอีหลี จำเป็นต้องปิดร้านจั่งสิได้ปิด บ่จั่งซั้นเวลาลูกค้ามาหาเฮาบ่พ้อเฮาสองเทื่อสามเทื่อแล้ว เพิ่นก็บ่กลับมาหาเฮาอีกแล้วเนาะจ้า ถ้าช่างปิดร้าน ก็เลยเฮ็ดให้เท่าซุมื้อนี้ลูกค้าข้อยก็บ่ค่อยขาดสายดอกพี่น้อง มีมาตลอด ก็คือจั่งมื้อนี้ล่ะจ้า บ่เป็นตามีลูกค้าจักหน่อย เพราะว่าฝนตกเบิดมื้อเบิดเว็น แต่สุดท้ายก็มีลูกค้าทักมาสิมาเฮ็ดผมตอนบ่ายโมง พอได้เวลาบ่ายโมงลูกค้าก็มาพอดีตรงเป๊ะเลยจ้า ลูกค้าก็ได้ปรึกษาเรื่องผมหลายอย่าง ก็เลยหาวิธีแก้ไขให้ สิ่งที่ต้องเฮ็ดแก้ไขให้ลูกค้าก็คือยืดเฉพาะจุดจ้า ยืดเฉพาะด้านหน้า แล้วก็ปรับสีให้มันเสมอกันทั่วหัว เพราะว่าลูกค้าเฮ็ดมาเองมันสิด่าง เฮ็ดเสร็จแล้วลูกค้าก็ดีใจบักคักเด้จ้า ถืกใจคักถืกใจแน่ว่าซั้น พอช่างได้ยินคำนี้ขึ้นมาก็ใจฟู แล้วก็มีกำลังใจเฮ็ดงานต่อไปเด้จ้า